तुम मगर सामने लाजमी मुझसे पर्दा करो মনে পড়ছে ভালো করে গাই तुम मगर सामने आ भी जाया करो लाजमी है कि तुम मुझसे पर्दा करो अपनी शादी के दिन अब नहीं दूर है तुम भी तड़पा करो हम भी तड़पा करे बड़ी मुश्किल है ये मेरा बड़ी मुश्किल ये मेरा दिल है तुम ही कहो कैसे मैं चुप रहूं आपके प्यार में মনে পড়ছে না সময়টা পড়ছে তো ব্যাস আমি শুধু এইটুকুই করার চেষ্টা করছি যে তোমাদেরকে ওই সময়টাতে নিয়ে যাওয়ার চেষ্টা করছি তো 2000 এর তখন ছিল এটা একটু এখনটা দিকে দেখি এখনটা কেমন একটু প্রোগ্রামটা আলাদা রকম লাগবে আর 5 দিনের থেকে তো প্লিজ একটু সবাই তোমরা সাপোর্ট করো তাহলে আমার মনে হয় অনেকটা আনন্দ করতে পারবো দেখি এই মানুষটাকে কি করে ভুলে যাবো? The one and only Arijit Singh, everyone.